ডিসপ্লে গৈছি মোৰ ফোনটো গাছত উঠিল ভেকুলী মাগবাৰী বাহত উঠিল মেকুৰী বিউটি কি বিটুক দেখা পাই বিউটি আহিল চেকুৰী আৰু এটা আছে ভাই গছে গছে তুলি দিলো জহৰীয়া ভোল কি জহৰীয়া ভোল জহৰীয়া ভোল তুয়ে খেলু খেলু কৰে কি খেলু খেলু কৰে অকণমান কমেডিটো হৈ যায় আৰু আৰু কি দেখোন ক'ৰ পৰা পেহেকটো আহিছে ৰাস্তা বাগৰি মইনা ধুলা বাগৰি দেখিলে কি মৰম লাগে চাবনে দি মইনা গলতে উলিয়াই দি গলতে নিলো ফেললো আইতাৰ খালত মইনা ফেললো আইতাৰ খালত গিৰাকে দিছি থাকে জকৰা ভাতৰ তলত মইনা জকৰা ভাতত জকৰা ভাত যায় বেছি তুমি মই কান্দি আছে নেকি নাই এনাই আৰু আছে পাহৰিয়ে যাওঁ দেখোন লুচিত পচি চুৰকিয়ে পাহৰি গ'লো কইনাৰে কে দৰাৰে খুৰাকটোত লুচি পৰিল আৰু আছে পাহৰি যাওঁ আমাৰতো ৰুমি যেনেকৈ ক'বতো হাইট বাগৰি কৰি যাব লাগিব যেনেকৈ জমিন ক'ব কৰি ক'ব অনিলে বিলহী বাঙানা অনিলে থপা হৰি হৰি অনিলে বিলহী অনিলে ধৰাৰে খুৰাক তোৰ অনিলে হিয়ানত থপনালো মনত নাথাকিব দামান মামা এইটো মাটো যোৱাৰ পিছত আৰু গৰম আহি যাব কালি যদি ৰ'দ যদি নোলায় বিটো এনেকৈ কঁপিব লাগিব তই কেনেকৈ গৰম পানী গা ধুবি যিটো পানী তুলিব যাব সেইটো পানীহে গা ধুব মাছা খুন হৈছে আমিও যাব লাগিব পানী তোলাতে গীত গাই গাই কঁকাল ভাঙিম ঠেকে আছে কি খালি মায়ে মা যাব জেঠিমা বঢ়িয়া বঢ়িয়া গান নলাই দে এইখিনি জেগাটো পুৰা খালী হৈ গৈছে না বামুণক কৈছে না অ বামুণ নাজানি বামুণক লাগে বোলে ইয়াতে মেনি অকণমান লাইটিংটো গধূলি ফিটিং কৰি দিবা
লাইটিনো লগালে অকমান ভাল দেখা পাবো না ইয়া দুটা লাইট আছে ইয়াত লাইট আছে ভাই বাইরেতে লাইট নিদি নেকি আছে বাইরেত লাইট হেতু ইতু তো একদম গেট লগার পোর না যায় না যায় গেটরে তা ডিম আর হেতু কইছো তো অতর আছে লাইট আছে মোটর লাইট নাই তার আছে কিপাটা তো করিবা লাগিব দামান সে মাসা কোন হইছে ওরে না মাপক কসে না না প্রথমতে প্রেম হইছি তার পিছত না তত শো দেখাইছি না না আগে চাইছি বিউটি আগতে লাইন মারা লাগিলে সে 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 বিউটির পুতুর কইনা তো বিউটি নাই জেঠিমা গান তো ঠিকই আছে দে দমান মামা নেই সে মই গধূলি আহি কিনে আকৌ ভিডিঅ' বনাম মণিপুৰী মানুহ মেহেন্দি নলগায় না সঁচা মেহেন্দি নলগায় না কিছুমান মানুহ ভাল পায় যিটো মানুহ লগাব জানি সেইটোৱে আমাৰ ৰবীনাৰ বিয়া এই লাল গণেশ তাতে কিবা ভৱনটো নাম কিবা কৈছে মই পাহৰি গৈছো লাল গণেশ এই লখৰা চাইড যে সাত তাৰিখ আহিলে আহিলে আমাৰ বিটুৰ বিয়া পাতিলে হেৰি কৰিব লাগিব পুতুৰ বিয়া পাতিলে ওচৰত ল'ব লাগিব ৰশ্মিত ল'ম কি কৈছে এই মা বিটু বাই বাই কর। আমি ভিডিও বনাই আছো কিহৰ কাৰণে পলাইছো ভিডিও বুলি বলাৰ পিছত আৰু মই কোন না আমি ইউটিউব ভিডিও বনাও না আরে মো আছো এইটো মো নব দাদা হয় হাই হাই করো বাথালা আলি কিন্তু হাই কিন্তু লাবা ছাড়া তো জামাত পর আমি কাকলে জান দে ছাড়া তো তাহলে সাদ্দ আছে 10 টা হবে সাদ্দ হ্যাঁ এই তোতে তে বসুন বসি গো বলো তো বল সিঙ্গে বসি মো সর্দি কো দুপ পাবি তোতে তো বল এই দে মা মা পগ তুমি থাকা বলে কইছো পানি কতবা তুলিবো পানি তাকে তো বুঝতে উঠে না এইতে উঠে বুঝত ধব দিছো পা পানি তুলু নাই না কো রব বিদু পানি দিলা দো ইয়াতে অনি লাগো তো পলো হবো না অনি লাগো তো করা লাগি সময় দিয়ে বাসি যাবো হাই মিয়াম আই হাপি জামান ইংলি মেইন না হাই বেটা রে দো আসামিস নি লুগুম দোসে ধমানি কাউ তুই কোন দাম দিবি না কালো না কষ্ট
I don't want to take you. Toto Manako Suna Gibata, at the Boson, or Kunda have you put it on that? You do not kiss the lesson to you. Dear Ademo, Linda Paliba. Like, could not like. Please like, subscribe. Lemon like cream, subscribe cream. Said the man, bell icon, tipping bell icon. Custo Bolo, Cabulu. Hello. इसको इसका चैनल को सब्सक्राइब करो लाइक करो एंड शेयर करो हां थैंक यू हां वाह हां कॉमेडी तो होता है ना हां कॉमेडी तो होता है कॉमेडी तो बनता है कॉमेडी तो बनता है कैसे बने क्या बने मैं आइता करते पान खाई है ना मुख तो पूरा आराम ओहो थैंक यू मराठी में मिशन फोन को दी I don't know what I'm saying. I'm talking about it. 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 Okuman to the Hilibo para dance. Then I Casa, but I don't know, कसा बादाम बोले बोले आय बहुत दिन सो पकाले इ आय लाख तो से कतांगी ठेंगे दो ननी कैसे मुगो पंग उतरे काले यार बियाते मानु किमान मानु जाबो दादा काले अमार तो तेल बन होबो मोटा मोटा 300 यार परा हां जाई देखियो अमार घर मानु दे मेन तुमा लोग How many times did you say? I'm going to go to the house. Like to go nung already like to piramo comment to piramo subscribe to piramo I give video ngasi gini side lu sa lage adu haying luhung ba chapa gi video ina thangal lage mayam jing minasi ko haying se akoi gi jum maning gini ba ko se luhung tu ni ba adu haying ai thangal lage jing asi ko mayam da di bye bye good night ai ha ji jum jore koi gi huye ni se da thapa gi adre kaino I had the jum sanga eh. Aduna, I give videos, I had inside the loisel again. Maya videos, nungaradi. Like to biramo, comment to biramo, subscribe to biramo. Bye bye.